สวัสดีจ้ะทุกคน วันนี้จะมารีวิวในการเดินทางระหว่างนครศรีธรรมราชมาที่เชียงราย ใช้เวลาไปทั้งหมด 36 ชั่วโมง ในระหว่างทางนี้มีเหตุการณ์หรือว่าเจออะไรบ้างนะคะทุกคน เริ่มแรกเลยนะคะทุกคน เดินทางจากพรหมคีรีนครศรีธรรมราชเวลา 1 ทุ่มตรง ในระหว่างทางนั้นนะคะทุกคน มันก็เป็นกลางคืนเนาะ มันก็จำทางออกได้บ้างไม่ได้บ้างนะคะทุกคน ก็เลยได้นั่งอยู่เป็นหมู่ผัว ได้เถียงกันกับผัวมาสุดทาง แต่ปานนั้นผัวข่อยก็หลงเข้าในสุราษฎร์ธานี ข่อยเลยว่าเจ้าสิหลงมาเฮ็ดอีหยังเนี่ย มันจะฮอดทางออกแล้วเนี่ย เจ้ายูเทิร์นกลับ ลุกขึ้นมาจ่มให้ผัวว่าที่นี่ ในระหว่างทางก็ขับมาเรื่อยๆ มาฟ้าสางอยู่ที่ประจวบคีรีขันธ์ ในระหว่างทางนั้น มันแจ้งแล้ว ผัวขับรถมา 12 ชั่วโมงแล้ว ผัวง่วงนอน พี่น้อง ข่อยก็ร้องเพลงให้ผัวฟังไปหนึ่ง ผัวก็ม่วนเด้ ผัวมีความสุขคือหยังนี่ ถ้าเมียร้องเพลงให้ฟัง เบิ่งจากสีหน้าโลดพี่น้อง ม่วนบ่ม่วน แล้วให้เบิ่งโลด สักพักผัวบอกว่าปิดซะเถาะว่าซั่น ข่อยง่วง ข่อยก็เลยได้ปิดเพลง ในระหว่างนั้นเกิดเหตุบ่คาดฝันอีกพี่น้อง ทุกคนจำรถอีเหลืองน้อยข่อยได้บ่ ตั้งแต่ข่อยเอาคืนไป ข่อยก็ติดตามอยู่ ฮู้แล้วว่ามีคนซื้อไปแล้ว ข่อยก็ภาวนาว่าในระหว่างเดินทางเนี่ย ขอให้ข่อยเจอรถอีเหลืองน้อยข่อยแหน่ สักมื้อหนึ่ง สักเทื่อหนึ่ง พอข่อยได้ดีใจ พอข่อยได้ฮู้ว่ารถอีเหลืองน้อยข่อยไปอยู่ไสแบบใดจั่งใด แล้วตอนกลางคืนนั้นข่อยกับผัวข่อยก็คุยกันฮอดเรื่องรถอีเหลืองน้อยอยู่ แล้วด้วยความบังเอิญหรืออิหยังก็บ่ฮู้ พอแต่ตอนเช้ามาขี่มาแถวๆ บางปะอิน ผัวข่อยละบอกว่า เฒ่าๆ อีเหลืองน้อยเจ้าแม่นบ่นั่นว่าซั่น ข่อยกับผัวข่อยก็พากันแนมเบิ่ง แนมเบิ่งแบบคักเลยว่าแม่นหรือบ่แม่น พอหลังจากนั้นพอฮู้ว่าแม่นแล้ว แล้วเขาแซงไปแล้ว ข่อยบอกผัวข่อยฟ้าวเหยียบนำว่าซั่นพี่น้อง ข่อยคึดฮอด อย่างน้อยๆ มันก็เป็นความทรงจำที่มันเฮ็ดให้ข่อยกับผัวข่อยได้สู้มาแบบบักคักเลย ถึงแม้มื้อนี้คาดว่ามันสิบ่ได้อยู่นำเฮาก็ซ่าง แต่ว่าข่อยก็มีความรู้สึกผูกพัน ข่อยมีความสู้มาบักคักเลยแหละ ในระหว่างทางที่เห็นนั่นพี่น้องเอ้ย ข่อยกั้นน้ำตาบ่อยู่ ข่อยไห้ว่าซั่น ไห้จนตาตูบตาโป ข่อยคึดฮอดรถข่อย บ่แม่นรถข่อยแหม ข่อยคึดฮอดรถอีเหลืองน้อยที่ข่อยเคยได้อยู่ได้ใช้ได้กินได้นอนเทิงรถเนาะพี่น้อง หลังจากนั้นก็ขี่นำก้นกันอยู่ประมาณ 40 โล 50 โล เพราะว่าแล่นเส้นทางเดียวกัน จบจากเรื่องรถแล้วพี่น้อง มาต่อเรื่องการเดินทางต่อเลยจ้า เส้นทางที่จะวิ่งไปนี่ผ่านเขาอยู่สามลูก เขาขาด เขาผึ้ง แล้วก็เขาง้าว เขาขาดกับเขาผึ้งน่ะบ่มีปัญหา แล้วข่อยมาลุ้นมื้อคืนนี่ตอนขึ้นเขาง้าว ขึ้นเขาง้าวตอนตี 1 แหมพี่น้อง ฝนก็ตก ข่อยว่าข่อยสิถ่ายคลิปมาให้เบิ่ง ผัวข่อยก็บ่ให้ถ่าย เพราะว่ามันเป็นช่วงเวลาตี 1 ตี 2 ผัวข่อยลาวสิบ่มักให้ถ่ายคลิปอยู่นำเขา สภาพมื้อคืนนี่ โอ้ เป็นตาลิโตนซาดเจ้าของคือหยังพี่น้อง ผัวก็บ่ได้นอนมาสองคืน ข่อยก็ง่วงแบบบักคักเลย ตอนที่ผัวขึ้นเขา ข่อยก็ลุกขึ้นมานั่งนำผัว แล้วก็หลับ แล้วก็นั่ง แล้วก็หลับ พอแต่หงอยหัวลงก็สะดุ้งตื่นขึ้นแหมพี่น้อง ถนนมันเปียก เพราะว่ารถมันฟรีตะลุยตะลุยตะลุยอยู่แหมพี่น้อง ตายมออยู่ตั้งหลายเทื่อ ได้แต่นั่งคุยกับผัวว่า ใจเย็นๆ เด้อเฒ่า ใจเย็นๆ เด้อ ถ้าบ่ไหวก็จอด เพราะว่าฝนมันตก ผัวนั่นก็ฟ้าวอยากให้มันมาฮอด เพราะว่ามันหลายชั่วโมงแล้ว บัดทีนี้ลงเขาง้าวมาแล้ว มาฟ้าสางอีกทีอยู่ที่เชียงราย เหลือประมาณ 40-50 โลก็ฮอด ข่อยก็เลยขับเอา เพราะว่ามันแจ้งแล้ว ผัวข่อยก็เลยนอนต่อ รวมเวลาในการเดินทางแล้วทั้งหมด 36 ชั่วโมงพี่น้องเอ้ย แบบทรหดหดหู่แฮง ปกติทางลงจะปล่อยตอนเช้า มันจะบ่ได้เมื่อย มันจะบ่ได้เพลียแฮง แต่ว่าบรรยากาศบ้านเพิ่นงามเนาะพี่น้อง เบิ่งวิวข้างทาง ตอนเช้าๆ อายหมอกเต็มบักคักหนึ่งพี่น้องเอ้ย